హలో అండి, అందరూ ఎలా ఉన్నారు? వెల్కమ్ టు అవర్ ఛానల్ హోమ్ మేడ్. సో ఇవాళ మన వీడియో ఏంటంటే అండి, నేను అన్బాక్సింగ్ అయితే చేస్తున్నాను. నేను మీషో నుంచి ఒక ప్రోడక్ట్ అయితే తీసుకున్నాను. దాన్ని అన్బాక్సింగ్ చేద్దామని చెప్పేసి నేను వీడియో అయితే తీస్తున్నాను. సో జస్ట్ ఇప్పుడే వచ్చిందండి ప్రోడక్ట్ అయితే. నేను ఇప్పుడే ఓపెన్ చేసిస్తున్నాను, అంటే వీడియో తీసి అన్బాక్సింగ్ అయితే చేద్దామని చేస్తున్నాను అనమాట. ఈ ప్రోడక్ట్ నేను మీషో నుంచి తీసుకున్నాను. ఒక మంచి జ్యువెలరీ సెట్ తీసుకున్నాను అనమాట. సో చాలా అంటే చాలా బాగుంది. అందుకని చెప్పేసి నేను ఎలా ఉంటుందా అని చెప్పేసి నేను అన్బాక్సింగే చేద్దామని చెప్పి చేస్తున్నాను ఈ వీడియో అయితే. యాక్చువల్లీ నేనే ఫోన్ పట్టుకొని తీస్తున్నానండి. నా హ్యాండ్తో ఓపెన్ చేస్తున్నాను, ఒక హ్యాండ్తో ఫోన్ పట్టుకున్నాను. అందుకని చెప్పేసి కొద్దిగా టైం పట్టింది నేను ఓపెన్ చేయడానికి. సో ప్యాకింగ్ అయితే చాలా అంటే చాలా బాగా వచ్చిందండి. సో పైన వచ్చేసి ఇలా వచ్చి అండ్ లోపల ఒక బాక్స్ అయితే ఇచ్చారు. ప్యాకింగ్ అయితే సూపర్ అంటే సూపర్గా ఇచ్చారండి. చాలా బాగా వచ్చింది ప్యాకింగ్ అయితే. ఎక్కడ ఏం నలగలేదు కూడా, అంత బాగా వచ్చింది. బాక్స్ ఇచ్చారు, అందులోపల బబుల్ ర్యాప్ ఇచ్చారు, ఇంకా వాటిపైన కవర్స్ కూడా ఇచ్చారు. సో చాలా బాగా ప్యాకింగ్ అయితే మాత్రం చాలా గుడ్గా చేశారండి. చాలా చాలా బాగుంది. నాకైతే ప్యాకింగ్ బాగా నచ్చింది. అండ్ జ్యువెలరీ కూడా చాలా బాగా వచ్చిందండి. సో నాకు ఇందులో ఏం నచ్చలేదంటే, నాకు జ్యువెలరీ వచ్చేసి నాకు కవర్స్లోనే ఇచ్చారండి. నాకు బాక్స్ అయితే ఇవ్వలేదు. అదొకటి బాక్స్లో ఇచ్చుంటే బాగుండు అనిపించింది. ఎందుకంటే మనం ఇంట్లో పెట్టుకోవడానికైనా కూడా చాలా బాగుంటుంది కదా అని చెప్పేసి ఓన్లీ కవర్స్లోనే ఇచ్చారు. నాకు బాక్స్ ఇచ్చుంటే బాగుండు అనిపించింది. సో చూస్తున్నారు కదా, ఇలా బబుల్ ర్యాప్ చేసి మంచిగా కవర్స్లో అయితే నాకు జ్యువెలరీ ఇచ్చారు. జ్యువెలరీ అయితే ఎక్సలెంట్గా ఉందండి. చాలా చాలా బాగుంది. నేను ఎలా వస్తుందని చాలా టెన్షన్ పడ్డాను, బట్ చాలా అంటే చాలా బాగుంది. ఇంకా ఇవైతే 2 సెట్స్ అండి. అండ్ ఇయర్ రింగ్స్ అండ్ పాపెట్ బిల్ల కూడా వచ్చింది. 3 అంటే ఇలా ఇన్ని వచ్చాయన్నమాట. ఒకటేమో లాంగ్ హారం, ఒకటేమో షార్ట్ హారం, అండ్ ఇయర్ రింగ్స్ అండ్ పాపెట్ చైన్ వచ్చిందనమాట. సో ఇలా సపరేట్ కవర్స్లో ఇలా పెట్టి ఇచ్చారనమాట. చాలా అంటే చాలా బాగుంది. క్వాలిటీ కూడా ఆసమ్గా ఉంది, సూపర్ ఉంది. ఇది షార్ట్ అనమాట, షార్ట్ హారం. ఇది వచ్చేసి లాంగ్ హారం అనమాట. సో ఇది అనమాట ఫైనల్ లుక్ అయితే. మీకు మొత్తం ఒకసారి పెట్టి చూపించేస్తాను అనమాట. సో ఇలా ఉంటుందన్నమాట ఫైనల్ లుక్. చూసారు కదండి ఎంత బాగుందో. సో ఈ వీడియో కనుక నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ కూడా చేయండి నా ఛానల్ని.